I've been trying to fake it. I've been trying to fake it. ฉันทำเป็นไม่สนใจมานานละ Can't take another minute. Can't take another minute. จนตอนนี้ให้ทนต่อไปอีกนาทีก็ไม่ไหวแล้ว I look at them, look at you. I look at them, look at you. ฉันมองพวกเขาที่มองเธอ Wonder who you're gonna choose. Wonder who you're gonna choose. สงสัยอยู่ว่าเธอจะเลือกใครYou're the main attraction. You are the main attraction. เธอคือความสนใจหลักมีแต่คนสนใจเธอ The second that you walked in. The second that you walked in. วินาทีที่เธอเดินเข้ามา Every drink is bought for you. Every drink is bought for you. เครื่องดื่มทุกอย่างถูกซื้อให้เธอใครๆก็อยากจะเลี้ยงเครื่องดื่มให้เธอใครๆก็อยากจะดื่มกับเธอ I know that means a lot to you. I know that means a lot to you. ฉันรู้ว่ามันมีความหมายกับเธอมากเธอก็ชอบมันมากทีเดียว And I wish that you would look at me the way you're looking at your own reflection และฉันเองก็อยากให้เธอมองมาที่ฉันแบบที่เธอกำลังมองภาพสะท้อนของเธอเองบ้างNow everybody's watching you and I can tell you are lovingThe attention. ตอนนี้พอทุกคนจ้องมองมาที่เธอและฉันบอกได้เลยว่าเธอก็ชอบทีเดียวที่คนสนใจเธอแบบนั้น You and I both know they wanna take you home. You and I both know they want to take you home. เธอและฉันต่างก็รู้ดีว่าพวกเขาอยากควงเธอกลับบ้าน Don't know what I'm gonna do, nah, nah, nah. Don't know what I'm gonna do. ฉันเองก็ไม่รู้ว่าจะทำยังไงดีBecause everybody wants you. เพราะทุกคนต่างอยากได้เธอกันทั้งนั้น We're running out of time. We are running out of time. เวลาของเราใกล้หมดแล้ว So if I'm on your mind. So if I'm on your mind. งั้นถ้าเกิดฉันเป็นคนที่อยู่ในใจเธอ Tell me what you're gonna do, nah, nah, nah. Cause everybody wants you, nah, nah, nah. Tell me what you're gonna do. บอกฉันทีว่าเธอจะทำยังไงต่อไป Cause everybody wants you. เพราะทุกคนต่างอยากได้เธอกันทั้งนั้นI know that it's selfish. ฉันรู้ดีว่ามันดูเห็นแก่ตัว The way that I get jealous. The way that I get jealous. ที่ฉันหึงหวงเธอไปแบบนั้น Every time they talk to you. Every time they talk to you. ก็ทุกครั้งที่พวกเขาเข้ามาคุยกับเธอ I know they're gonna fall for you. I know they're gonna fall for you. ฉันรู้เลยพวกเขาต้องตกหลุมรักเธอแน่นอนBeen doing all the same shit. The same shit ก็น่าจะย่อมาจากคำว่า the same thing. อาจจะแปลได้ว่าทำแม่งแต่แบบเดิมๆ Sticking to the rules, you don't take risks. ทำตามกฎมาตลอดไม่แตกแถวไม่วอกแวกเพราะเธอไม่เสี่ยงแหกกฎแน่นอน Do what you're supposed to do. Doing what you're supposed to do. ซึ่งเธอก็กำลังทำในสิ่งที่เธอควรทำซึ่งมันก็ถูกแล้วที่เธอทำอย่างนั้น I'm just trying to get close to you I'm just trying to get close to you และนี่ฉันก็พยายามจะเข้าหาเธออยู่ And I wish that you would look at me the way you're looking not your own reflection และฉันเองก็อยากให้เธอมองมาที่ฉันแบบที่เธอกำลังมองภาพสะท้อนของเธอเองบ้าง Now everybody's watching you and I can tell you're loving the attentionตอนนี้พอทุกคนจ้องมองมาที่เธอและฉันบอกได้เลยว่าเธอก็ชอบทีเดียวที่คนสนใจเธอแบบนั้น you and I both know. เธอและฉันต่างก็รู้ดี They wanna take you ว่าพวกเขาอยากควงเธอกลับบ้าน Don't know what I'm gonna do, nah, nah, nah. ฉันเองก็ไม่รู้ว่าจะทำยังไงดี Cause everybody wants you, nah, nah, nah. เพราะทุกคนต่างอยากได้เธอกันทั้งนั้นเวลาของเราใกล้หมดแล้ว So if I'm on your mind งั้นถ้าเกิดฉันเป็นคนที่อยู่ในใจเธอ Tell me what you're gonna do, nah, nah, nah บอกฉันทีว่าเธอจะทำยังไงต่อไป Cause everybody wants you, nah, nah, nah เพราะทุกคนต่างอยากได้เธอกันทั้งนั้น Everybody wants you, nah, nah, nah You and I both know เธอและฉันต่างก็รู้ดี I
I'll probably let you go. I'll probably let you go. ฉันก็อาจต้องปล่อยเธอไป I've been holding on too long, nah. I've been holding on too long. ฉันรั้งเธอไว้นานเกินไปแล้ว No, everybody wants you, nah. และตอนนี้ใครๆต่างก็อยากได้ตัวเธอกันทั้งนั้น I see you grab your coat. I see you grab your coat. ฉันเห็นเธอคว้าหยิบเสื้อคลุม And you're not alone. And you're not alone.และเธอก็ไม่ได้มาคนเดียวซิด้วยฉันรั้งเธอไว้นานเกินไปแล้ว Everybody wants you, nah, nah, nah. ใครๆต่างก็อยากได้ตัวเธอกันทั้งนั้น You and I both know They wanna take you เธอและฉันต่างก็รู้ดีว่าพวกเขาอยากควงเธอกลับบ้านฉันเองก็ไม่รู้ว่าจะทำยังไงดีเพราะทุกคนต่างอยากได้เธอกันทั้งนั้นเวลาของเราใกล้หมดแล้ว งั้นถ้าเกิดฉันเป็นคนที่อยู่ในใจเธอ Tell me what you're gonna do, nah, nah, nah. ก็บอกฉันทีว่าฉันต้องทำยังไงต่อดี Cause everybody wants you, nah, nah, nah. เพราะทุกคนต่างอยากได้เธอกันทั้งนั้น